ล่าสุดทางเพจหลักของเพชรลำเพลินออกมาโพสต์ขอบบุญขอบคุณพ่อภูศรีวิไลกับขอบใจน้องธิดาลาว ที่ให้เกียรติขึ้นไปสร้างสรรค์แสดงความสามารถบนเวทีใหญ่ของเพชรลำเพลินว่าซั่นเด้ ทักทายสวัสดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันตอนแลงมื้อนี้ อากาศค่อนข้างว่าฮ้อนอบอ้าวท่านผู้ชม ถึงแม่นว่าคือข้อยจะอาบน้ำสำเร็จเสร็จสิ้นเรียบร้อยแล้ว แต่มันก็ยังรู้สึกว่ามันฮ้อน ฮีบเฮ็ดคลิปแล้วก็สิฮีบแก้เสื้อละ บ่ต้องสนหยังละ อยู่หลังกล้อง แก้เสื้อเรียบร้อยแล้วก็สิอันน่า ตัดต่อคลิปก็แล้วกันท่านผู้ชม และทักทาย FC พี่น้องทั้งฝั่งลาวแล้วก็ฝั่งไทยเนาะ อากาศบ้านเจ้าเป็นแนวใด ทักทายสบายดี คอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันได้เด้อ คันถ้าบ่คอมเมนต์ มีแต่เข้ามาเบิ่ง กดไลค์กดแชร์ซื่อๆ ยอดวิวมันจะบ่ขึ้น AI มันจะบ่ดัน ขอให้ทุกคนมาแล้วก็คอมเมนต์ บ่เว้าหยังหลายก็คอมเมนต์เป็น นี่ กดไลค์มาให้หรือยกโป้มาให้ หรือสิคอมเมนต์อีหยังก็แล้วแต่ คอมเมนต์มาโลดท่านผู้ชม บ่ว่าหยัง พอให้มัน AI มันดันให้ช่องเจบ่าวลาวขึ้นแน่เนาะท่านผู้ชม FC แฟนคลับ เรื่องราวในคลิปนี้เฮาก็จะไปขยายความเนาะ ที่ทั้งเพชรลำเพลินเพิ่นแสดงความรู้สึก หลังจากที่เห็นฝีไม้ลายมือของน้องธิดาลาวไปขึ้นคอนเสิร์ตเนาะ งานฮับเชิญวงใหญ่แบบเต็มตัวเนาะ แบบเต็มตัวแบบบ่กัก เฮาก็ได้เห็นฝีไม้ลายมือของน้องธิดาลาวแล้วก็บ่ธรรมดา แล้วก็ยังมี FC แฟนคลับ ฐาน FC แฟนคลับของน้องธิดาลาว เข้าไปให้กำลังอกกำลังใจอยู่ทางด้านหน้าเวที บ่แม่นน้อยๆ ท่านผู้ชม มากมายก่ายกองเลยแหละ จนเฮ็ดให้ศิลปินทั้งเพชรลำเพลินก็อึ้ง โอ้ FC แฟนคลับธิดาลาวบ่ธรรมดา บ่ว่าจะไปชมด้านหน้าเวที บ่ว่าจะไปซื้อบัตรจองตั๋วอยู่ในทางกลุ่มปิด เขาเจ้าก็พากันเฮ็ด โอ้ย ก็ถือว่าเป็นการแลกเปลี่ยนฐาน FC แฟนคลับ ทั้งเพชรลำเพลินก็มาติดตามน้องธิดาลาว ทั้งกลุ่มของบ้านศรีวิไลก็ไปติดตามทั้งเพชรลำเพลิน เป็นการแลกเปลี่ยนฐาน FC แฟนคลับ เอาไปเอามาแล้วเป็นการจับมือถือแขนกันสร้างสรรค์ผลงาน วงนั่นก็พอมีความสามารถ ศิลปินคนนี้ก็พอมีชื่อเสียง เอาไปบวกใส่กัน เอาไปแมทช์ใส่กัน มันเกิดปรากฏการณ์ประวัติศาสตร์หน้าใหม่ขึ้นในวงการหมอลำ ทั้งฝั่งนี้ก็ชื่นชมฝั่งนั้น ทั้งฝั่งนั้นก็ชื่นชมฝั่งนี้ เป็นต้นแม่นเมื่อ 9 ชั่วโมงที่ผ่านมา เพจหลักของเพชรลำเพลิน เขาเจ้าออกมาอันน่า เคลื่อนไหว ถึงพ่อภูว่าแบบนี้เนาะ ขอบคุณว่าซั่นเด้ อาจารย์ภูศรีวิไล น้องธิดาลาว ที่ให้โอกาสว่าซั่นเด้ ที่ให้ว่าซั่น ความจริงแล้ว ที่ให้เกียรติแบบนี้หลายกว่าเนาะ ที่ให้เกียรติ แล้วก็เปิดโอกาสว่าซั่นเด้ ได้มาเยี่ยมเยือนว่าซั่น บนเวทีเพชรลำเพลินเนาะ งานวันที่ 2 ว่าซั่นเด้ บ้านวังป่าเสื่อม ตำบลโพน อำเภอโพนนาแก้ว จังหวัดสกลนครว่าซั่น ขอบคุณ FC น้องธิดาลาว สำหรับการสนับสนุนบัตรกลุ่มปิด ป๊า มี FC แฟนคลับธิดาลาวไปสนับสนุนบัตรกลุ่มปิดอีหลีเนาะ ขอบคุณ FC เพชรลำเพลินว่าซั่น ทุกๆคน ขอบคุณบัตรทุกใบ หัวใจทุกดวงว่าซั่น พร้อมกับลงรูปภาพ นี่ ทุกคน รูปภาพที่น้องธิดาลาวถ่ายรูปคู่กับแม่พรพีรดี แล้วก็อีกรูปหนึ่งนี่ ถ่ายรูปคู่กับพ่อผู้ใหญ่บ้านสายจวด เบิ่งติล่ะ ฮักกันกลมเกลียวเหมือนกับลูกสาวคนหนึ่งด้วยซ้ำไป ท่านผู้ชม FC แฟนคลับ หลังจากที่ทั้งเพชรลำเพลินโพสต์รูปนี้ออกมา บาดนี้ทั้งบ้านศรีวิไล พ่อภูก็ได้ออกมาโพสต์เคลื่อนไหวเช่นเดียวกัน เดี๋ยวข้อยสิไปเบิ่งเด้อ นี่เมื่อประมาณบ่กี่เท่าใดชั่วโมงนี่แหละ พ่อภูศรีวิไลก็ออกมาโพสต์เคลื่อนไหวคือกัน นี่ เมื่อ 40 นาทีที่ผ่านมา เอารูปนี้มาลงเช่นเดียวกัน พร้อมโพสต์ว่า ขอบใจผู้ใหญ่บ้านสายจวดว่าซั่นเด้ แม่พรพีรดี ทีมงานหมอลำเพชรลำเพลินที่ให้โอกาสน้องธิดาลาว ได้ขึ้นยืนบนเวทีอันทรงเกียรติ เพื่อฝึกประสบการณ์อันยิ่งใหญ่ครับ ว่าซั่นเด้ โอ้โหย ทุกท่าน ต่างฝ่ายต่างโพสต์ย่องยอสรรเสริญให้เกียรติซึ่งกันและกัน หลังจากทั้งสองโพสต์นี่ถูกโพสต์ออกมาสู่สังคมโซเชียลแล้วเนาะ FC แฟนคลับก็เข้าไปแสดงความคิดความเห็น เป็นต้นแม่นใต้โพสต์ของทางเพชรลำเพลินเขาเจ้าเนาะ เดี๋ยวข้อยสิไปอ่านความรู้สึกของ FC แฟนคลับ เขาเจ้ารู้สึกว่าจั่งใดเนาะ อันนี้คือคอมเมนต์แรกเนาะ เขาบอกว่า ขอบใจแม่พร ว่าซั่นเด้ พ่อผู้ใหญ่บ้านที่ให้โอกาสน้องธิดาลาว เพชรลำเพลินเล่นดีหลาย เมื่อคืนเพิ่งจะได้ดู ว่าซั่นเด้ เพชรลำเพลินเต็มๆ สนุกมากครับ ว่าซั่นเด้ นักร้องมีแต่คนเสียงดีๆ ว่าซั่น โอ้ อันนี้น่าจะเป็น FC ของน้องธิดาลาวเนาะ คนนี้ก็มาคอมเมนต์อีกว่า ขอบใจแม่พร ว่าซั่นเด้ พ่อผู้ใหญ่ที่ให้โอกาสน้องธิดาลาวได้มายืนแสดงบนเวทีเพชรลำเพลินด้วยนะคะ ว่าซั่นเด้ ขอบคุณมากค่ะ โอ้ย เป็น FC ธิดาลาวอีกแล้ว คนนี้ก็เช่นเดียวกัน ขอบใจแม่พรที่ให้โอกาสน้องธิดาลาวได้ขึ้นเวที นี่ FC ธิดาลาวอีกแล้ว อันนี้เป็นคนลาวเฮาเองเลย ชื่อว่าแม่เที่ยง สิงห์สุวงศ์เนาะ เพิ่นบอกว่า ขอบใจ ว่าซั่นเด้ ทุกกำลังใจ ขอบใจคณะเพชรลำเพลินให้โอกาสน้องธิดาลาวได้ขึ้นเวทีใหญ่ ขอให้เจริญเจริญโด่งดังก้องฟ้า สาธุ อันนี้เป็นคนลาวเองเด้นี่นะ ต่อมาท่านผู้ชม ขอบคุณผู้บริหารเพชรลำเพลินที่ให้โอกาสน้องธิดาลาวได้ขึ้นเวทีอันทรงเกียรติ ป๊าด ท่านผู้ชม ข้อยสิอ่านหวันอ่านไหวบ่น้อบัดนี้ มีแต่ FC ธิดาลาวเข้าไปถล่มคอมเมนต์ คอมเมนต์นี้บอกว่า มีใจให้กันทั้งสองฝ่าย จึงมาพ้อกันลงตัว เชียร์ครับ ว่าซั่นเด้ ที่หนึ่งในใจไปเลย ว่าซั่นคนนี้ว่า อันนี้คือส่วนหนึ่งเนาะ FC แฟนคลับที่เขามาเข้าแสดงความคิดเห็นใต้โพสต์ของเพชรลำเพลิน ซึ่งข้อยบ่สามารถอ่านมันออกมาได้ทุกคอมเมนต์ ก็เลยหยิบยกออกมาจัก 10 กว่าคอมเมนต์ ท่านผู้ชม FC แฟนคลับ โดยเฉพาะแฟนคลับของน้องธิดาลาว พวกเจ้าเห็นการโพสต์เคลื่อนไหวของวงใหญ่แล้ว พวกเจ้ารู้สึกแนวใด แล้วก็ขอฝากฝังคลิปนี้ไว้ในอ้อมอกอ้อมใจ FC แฟนคลับของเพชรลำเพลินอีกแด่เนาะ ที่ผ่านมากะเคยเฮ็ดคลิปทำข่าวอยู่ในช่วงระยะหนึ่งเนาะ ก็หวังว่าทุกคนจะบ่ลืมกัน คันพัดผ่านเข้ามาเห็นก็ฝากกดไลค์กดแชร์ ฝากเข้ามาคอมเมนต์รัวๆ เพื่อให้ AI มันดันช่องเจบ่าวลาวขึ้นจักหน่อยแน่ สุดท้ายนี่ก็ฝากฝังเอาไว้นำ FC แฟนคลับของน้องธิดาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว มาเห็นคลิปนี้แล้วอย่าลืมกดไลค์กดแชร์กดติดตาม ที่สำคัญเนาะ บ่ต้องกดข้ามโฆษณา เพื่อเป็นกำลังใจ ฝากแฮงเชียร์แฮงใจให้กับน้องธิดาลาว โดยการเข้ามาคอมเมนต์แสดงความคิดความเห็นได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ก็บ่เว้าหลายยายห่าง ขอลาท่านผู้ชมไปก่อนเนาะ สบายดี